อ๋อคนคุณชนะแต่บางนายน้องมองโอนเป็นชนุนให้ได้ความชินเนี่ยดังกินจุดนายจะต้องครบชนุนไปนี้พิพรุ่งครบชนุนให้มันอาการลาเลยคุณอายการการปานเตยคือยืนประกาศการลาไปสามีตรองหูทีให้เราเป็นปีเป็นลูกปีเนี่ยลาเป็นลูกนี้ที่ให้ทายกิจกรรมชนุนจึงยินอ๋อคุณฟ้องคุณเต้แต่ยังมีมองโอนปีชนุนแจ้งชนุนทำไมยังบกโจกีแต่อ๋อให้แล้วต้องชนุนยืนประกาศลาอย่างอ๋อคุณฟ้องสำหรับสิ่งใดสมครองของพ่อของอ๋อคือสิ่งใดสารยของพ่อของอ๋อจากจะยังทรงสุขแห่งเรื่องนักนงกรรมนักนงประวัติของเราบ้างที่บ้างเยอะและมีตั้งพิชนามยุลงมาเลยจากคือตั้งพิชนามปีความบุญจากนักนงชนะปีความบุญแทนต่อไปคือมีนักครูคนนี้ได้ก็ชื่อทางอาร์ตบัสเตสก็ยืนทางก็ทางป้าป้าอาร์ตหรือก็มาสเตอร์อาร์ตจากก็ทุกคนก็ชื่อมาริลูและยังทางมาเมลูจากให้นักนงใส่ดอกบัวอาร์มี่គាត់ជាជនជាតិហ្វីលីពីនហើយគាត់ព្រះបានប្រហែលគាត់មកប្រទេសកម្ពុជាគាត់ក៏បានទៅទីក្រុងភ្នំពេញដំបូងឡើយប៉ុន្តែដល់ពេលនៅទីក្រុងភ្នំពេញមានបញ្ហាខ្លះខ្លះគាត់ក៏ត្រឡប់ទៅស្រុកវិញប៉ុន្តែព្រះបន្តធ្វើការប៉ះពាល់ដល់ចិត្តរបស់គាត់គាត់ក៏បានអធិដ្ឋានខ្លាំងហើយគាត់ក៏ចាប់ដើមចង់វិលត្រឡប់មកស្រុកខ្មែរប៉ុន្តែគាត់អត់ដឹងថាត្រូវចាប់ដើមពីកន្លែងណាអញ្ចឹងព្រះក៏សង្ឃាតីឲ្យគាត់បានឆ្លងកាត់ទីក្រុងប៉ោយប៉ែតពេលគាត់ឃើញទីក្រុងប៉ោយប៉ែតនៅឆ្នាំ2004គឺពេលនោះផ្លូវថ្នល់អត់ទាន់ធ្វើហើយដីហុយហើយស្ថានភាពអត់ស្អាតទេប៉ុន្តែគាត់មានចិត្តមួយថាព្រះចង់ឲ្យគាត់នៅទីនោះអញ្ចឹងគាត់ក៏ចាប់ផ្ដើមអត្ថានហើយព្រះក៏បានធ្វើការអស្ចារ្យគឺបានឲ្យគាត់មកចានៅពេលដែលគាត់បានមកនោះគឺនៅខែ8ហើយនៅចុងខែឆ្នាំ2004នោះហើយក៏មានចាំពេលដែលខ្ញុំតោះខ្លួនឯងជាក្រុមពុយដំបូងរបស់គាត់គឺខ្ញុំបានទៅរៀននៅសាលាជប៉ុនមួយខ្ញុំសុំទៅសាលាអង់គ្លេសតែគេមានបង្រៀនភាសាជប៉ុនអញ្ចឹងខ្ញុំក៏បានទៅហើយខ្ញុំក៏ស្គាល់លោកតេអាមីដែលជាកូនស្រីរបស់គាត់បង្រៀនភាសាអង់គ្លេសនៅទីនោះគាត់ក៏បានបួលខ្ញុំទៅ live camp នឹងនៅទី1ដែលខ្ញុំបានទៅ live camp ហើយព្រះបានអនុញ្ញាតធ្វើការអស្ចារ្យក្នុងជីវិតរបស់ខ្ញុំខ្ញុំចាប់ផ្ដើមស្គាល់ព្រះតាមរយៈការនឹងចាហើយដល់ពេលខ្ញុំបានទៅ live camp នឹងពី3ខែក្រោយមកត្រឡប់មកវិញយើងក៏បានឃើញខ្ញុំក៏បានទទួលជឿព្រះចាហើយបន្តមកទៀតពួកគាត់នៅក្នុងឆ្នាំ2005ពួកគាត់ចាប់ផ្ដើមឃើញថាគាត់នាំសិស្សផ្សេងផ្សេងទៅបោះជំរំហើយពេលត្រឡប់មកវិញក៏មានអ្នកដែលចាប់អារម្មណ៍ដំណឹងល្អមួយចំនួនហើយក៏មានគាត់ឃើញថាមានសិស្សដែលគាត់បង្រៀននៅសាលាអង់គ្លេសមួយទៀតហ្នឹងគេចាប់ផ្ដើមស្រឡាញ់គាត់ស្គាល់គាត់អញ្ចឹងគាត់ក៏គិតពីវិធីថាតើគាត់ត្រូវផ្ដើមគាត់កិច្ចដោយរបៀបយ៉ាងណាអញ្ចឹងគាត់ក៏បានជួលបន្ទប់បន្ទប់ពីមុនក៏ជួលមួយហើយប៉ុន្តែបន្ទប់នោះវាតូចសម្រាប់តែគាត់ក្នុងគ្រួសារគាត់មានអ្នកមកកូននៅទៅប៉ុន្តែដោយសារតែគាត់ឃើញថាសិស្សចាប់ផ្ដើមមានតាមគាត់ហើយតាមចង់រៀនហើយចង់ស្គាល់ពីព្រោះគាត់ជាមនុស្សដែលពេញដោយសេចក្ដីស្រឡាញ់គាត់ប្រកែកលេងសើចជាមួយយើងក្នុងថ្ងៃនេះដូចជាកូនប្រភពកក់ក្ដៅដូច្នេះមនុស្សម្នាចាប់ផ្ដើមស្គាល់គាត់ចាអញ្ចឹងគាត់ក៏ក្នុងឆ្នាំ2005គាត់ក៏បានជួលបន្ទប់មួយថែមទៀតដើម្បីបង្រៀនភាសាអង់គ្លេសហើយពេលហ្នឹងគឺមានយុវជននៅជំនាន់ហ្នឹងចាមានរវេតមកហ្នឹងគឺមានបងភីលីងហ្នឹងគឺចាមានភីផងទៀតមួយទៀតចាភីលីងដែលគាត់ណែនាំជាមួយភរិយារបស់គាត់កាលហ្នឹងគាត់នៅតូចឈ្មោះគាត់ស្អាតហើយកាលហ្នឹងចាហើយនៅបាលីសាហើយយើងមានមានទុយទុយហើយពេលហ្នឹងច្រឡំមានទីតើមួយយកដែរចាហើយយើងជាគូសត្រូវសួរពូជនៅដោយសារតែយើងនៅក្មេងហើយយើងទើបតែលេងជាមួយគ្នាហើយមកផុតជួបមួយយករហូតចាប៉ុន្តែយើងអត់ស្អប់គ្នាទេយើងគ្រាន់តែជួយចិត្តស្គប់គ្នាចាដល់ពេលក្រោយមកទៀតទៅនៅក្នុងពេលហ្នឹងយើងក៏បន្តមាន Rachel ទីប្រពន្ធរបស់ Philip ទីចា Rachel ហ្នឹងហើយយើងមានទីមយើងមានទីតើយើងមានពូយើងមានលីតាហើយយើងធានរបស់វ៉ាលីសានឹងជាក្រុមចំណងទួយទួយនៅឆ្នាំ2006ជាមួយគ្នាចាហើយដល់ពេលឆ្នាំ2007គាត់ឃើញថាដំណើរការមួយឆ្នាំដែលគាត់បានចាប់បានជួលបន្ទប់ទួយទួយនោះសំឡាធាអត់មានកន្លែងរៀនហើយណាអ្នកជួលបន្ទប់ជួលផ្ទះគេចាប់បានមកពេញចិត្តពីព្រោះយើងដូចបន្ទប់ជួលរបស់គេតែយើងមកបើកជា business ឬហាមករបរចឹងហ្នឹងចឹងគេអត់សុខចិត្តនឹងយើងគាត់អធិដ្ឋានដើម្បីមានលុយដើម្បីទៅជួលកន្លែងចឹងនៅក្នុងឆ្នាំ2007ដល់ឆ្នាំតែម្ដងគឺគាត់ក៏បានសម្រេចចិត្តបើកជាស្ថានបើកជាសាធារណៈដែលចាប់ដើមមានឈ្មោះជាស្ថានពោគឺឈ្មោះសាលាអង់គ្លេសគេហៅថា Academy International Purpose ដែលយើងបដូរវាមិនមែនបដូរតែយើងខាងសម្រេចថា AIP ដល់សប្ដាហ៍នេះហើយក៏យើងបើកគ្រប់ចំណងដែលមានឈ្មោះថាព្រះយេស៊ូវបាបទីសតាំងពីពេលនឹងមកគឺឆ្នាំ2007តែម្ដងគឺយើងដើមចា៎ហើយនៅឆ្នាំ2007នោះលោកគ្រូអាចនឹងមកមើលបាត់កម្មតន្តរហូតដល់ឆ្នាំ
ปีกอนดอกจากคือกอดกอดกันเมื่อไทยตามปีกอนพรามผมมวยเปิดใต้เปิดยังจับรามบัลติสาโตไอ้ยังก็จับรามบอมราเปียมีการฝ่ายกองกรองโตโตจับรามมีบรรลุไทยจุดบุญดอกแดดฝ่ายกองปองเราเป็นหนึ่งจะให้ก็มีบริษัทอังเล่ไอ้ยังก็จีบมาเนี่ยได้เติมแต่จับรามชาวปีกอนเปิดยังจีบครูชนะปีกอนดอกปีกอนหลงเปิดนั้นเราโตปัจจุบันได้ลูกเป็นจีดาวคนละน้องโยครองชนงนี้วิธีนี้ให้สลานี้คือจีตามของนาในจุดเรย่อมให้อาจีพอยมจีครูคือจับรังแต่งออกวิธีเจ้าเรื่องนี้คือเป็นสำคัญสำหรับยมเรียบจอมาจะไม่รู้ที่มาจุดเรื่องของยมไปแชร์ให้ยังกับมาบาราเปะให้ยังกับอ้อมกับอ้อมกับเต้นนั้นมีมีแนวสมัครเชิญให้เป็นสกัดจนต้องใส่จุดเจ็บเหลือปิ้งชาในยมกับบาริโรก็ไปเจริโรบอกองค์ท้าสปอร์ตจากทุกคนมาช่วยสมัครเชิญมีบอลเต้นมีสไปซ์ซอมินยูโรมินจนเจ็บเส้นๆมาช่วยไฮเตอร์เมาเตอร์เมาจากไอจีประจำคือมีนมาแค่มีนมาเติร์นมีนมาครองมีนมาชนะมีนปีชนะต่อตามนั่งแจ๋ไฮเตอร์ไทยมอสจะเดินหอมมาได้ยืนมีนมาเอาจากเติร์นเซอร์โกลงเพิ่มบางเดียวไปบอลเต้นเติร์นเราไปเต้นเอาเติร์นสแนตติ้งแจ๋คือมีนตามนั่งแล้วเราชนะปีความต่ำกวนเติมย้อมบางทีปีปีช่วยลงมือทำการคือเราคงจะลงนังไอ้ให้นักศึกษานังไอ้ที่เรียนเตรียมการนักเรียนนั้นจะให้ยังคงมีรูปเงินลำหนักที่แบบสองคนเราเยอะให้เยอะกว่าบ้านช่วยปอนกันแข่งฟังไปแข่งเยอะวิ่งบ้องยังช่วยปอนกันแบบยังจีบอยู่จนยังเคยจีบบ้องงานเยอะเลยนั่นจ้ะคือช่วยอยู่จนจังไอ้ตอนไปเรียนเตรียมการเต้อตอนเป็นเรียนมาดองแป๊บประมาณคนแค่คือนักท่องชั่งปีกอนดอกมวยลูกครูอาร์ตนั่งมาบรรลุได้จีบปอนหรือบ้องปอนก็เติร์ดพูดออกมาเติร์ดบางคนอาจจะไม่เตี้ยเติร์ดบอกว่าเติร์ดจงเติร์ดทางเวียดนามหรอให้เยอะเราก็ไปคะแนนจ่าจงจบไทยคะแนนเราจะเปรี้ยวโฟกัสคือเปรี้ยวบางออยทำไมจังความก็เติร์ดแต่เติร์ดก็ระดับคะแนนขนมเช้าบางสิ่งก็เอาตะตัวความก็เติร์ดเต็มจังก่อนเมื่อเติร์ดเคยทายเนี่ยน่าได้สะสมแต่เอาเยอะเยอะเอาสะสมไปปลุกปัตตาเยอะคือเยอะกรมชนบ้านเยอะคือเจ็บปวดใจที่พร้อมใจลำบากได้บินได้บางเหตุการณ์คือจะพูดลำบากให้ออกจะให้คือปู่ยืนหนึ่งไอ้พี่ชายชิงเกย์เป็นนั้นยืนมาได้สมัยยงโตลูกจุฬาโตยืนบรรยายที่สมัครเพียบยืนสโลบรรยายที่ชุนเล่ดำยืนสโลเอาไว้กระไรยืนออกมีเต้สำหรับโยบรรยายช่วยเปรย์ปัตย์เปรย์บางสอบหาใจโครงการแต่เอายืนตัวการนั่งโดยจีเปรย์ได้จะเป็นกุ้งท่าเนี่ยนำองค์การวัดไอ้ให้เนี่ยนาเนี่ยองค์การเต้ไม่ต้องแผ่นใดดูสิเนี่ยยืนปัตย์ใส่ในการยืนชี้ยืนปัตย์ใส่ใบดอกปัตย์ยืนปฏิสัตย์ในการนำไปได้กดปัสสาวะกดน้ำจัดยองกดซูนออกมาทางถ้าโกงใส่จอมเพิ่นโกงจุดนี้หนึ่งเติมบัตรบองเนี่ยชื่อให้เติร์ดโรลี่โดยสนาใจแต่ยืนออกไปได้คนไทยหรืออย่างนั้นจำเป็นนั้นยืนยงช้างที่รู้ยืนออกแจ้งยืนออกดำให้ยืนอยู่ตรงให้ชี้ชนะให้ยืนออกแจ้งเบย์ให้ยืนออกกำลังเติร์ดโกงเบย์เตะแต่ออกก็แปรประมาณเติร์ดโกงในช่วงนี้เยอะแล้วก็คนเรายืนตัวการเดินตัวโกงตัวตัวเราเรียนของคอมตั้งแต่ก็ตอบว่ายังคงมีรายสิ่งใดสำนักประกอบจานจังก็ตอบมาเตี้ยแปลประมาณเอาไว้กับตรงตัวการได้ตรงบางมิจูนอาเตมัยยังต้องอาเตมัยนั่นนั่งช่วยยกตังเลยริมอาเตมัยนั่งซิมเรียบบอกโอนสปอร์ตอาเตมัยแช่อาเตมัยก็มาช่วยช่วยยังนั้นช่วยช่วยย้อมให้ก็ชินเนี่ยเมืองไทยปุ่ยยังเป็นนั้นให้มีเตอรี่ให้ลงพัสเซอร์จอมรับได้จานก็มาช่วยแต่ค่าสปอร์ตพัสเซอร์จอมรับจานพิมพ์ใช่เป็นในความเป็นช่วยนั้นหน่อยอยากเป็นมาชั่งที่ชั่งลำโป้งได้ยงเติมแต่จับรามบ้านในความเป็นลุงเปรี้ยตรงละอ้อไทยเปรี้ยก็ตรงดังแทยังปีบะโครงการใดเมืองไทยกรมฉลองจ้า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 ก็ยังเป็นในแทนเนี่ยได้ในจวบสมวยในหลวงครูอาร์ตบัสเตสคือปีมวยชุมนนท์เติมมวยชุมนนท์แต่ได้ยังเรียนรองคนนั้นก็เป็นโจราชุมนนท์คล้ายได้เป็นนักยงเรียนการให้ใต้จีกรมฉลองคือเมียนอันนี้เมียนยาเมียนบุ๋มม้อมเมียนบุ๋มจ้อยจ่าเมียนรูดให้นางเมียนลอยเมียนไอซิมเซ่แล้วเจ็บโกนชายหรือว่าความเมาจ่าเราเป็นเราเป็นชุมนนท์ในยังกันปีชาปีปอนดอกมวยนั้นคือเครื่องของบางเตียนโกยยังเมียนโกนไปบนตามเนี่ยได้จ่าให้อะไรนี่ก็มีความมีระดับที่ได้คือเมียนออนเทรคนที่สับสปองเกย์เจ็บโกนดอกโก้ที่ปอนดอกโก้ให้เมียนมาทิวกับปัตมาทิวโกนเลยเลยซาแต่ชุมนนท์มามาลุกมาเสือกตุ้ยก็โดยสิเวกสิเจวิเชียนเจงไงก็ไปโจรสนอนย่อมก็ตลอดตอนเจ้าสกรมอยู่ลงนั่นที่กอดเมาถึงเย็นตามปีเป็นนางจ๋าตั้งแต่แล้วก็อัจฉริยะได้ตั้งแต่เจ้าคือตั้งแต่เป็นให้
จายังมีเอมี่ได้ให้เอมี่ก็ได้บำรุงแพร่ช่วยในงานแต่ไม่ดีในแอสเซนเรียบจ้าให้นักเรียนบางคนยังมีจำนวนเยอะกว่าการสมรักของการบำรุงแพร่เหล่านี้ปัจจัยยังมีต่อท่าท่าความนึกสมองของเมกะโรมองของใครให้ยังมันเจอได้ปัจจัยมาให้ที่กอดอับกอดมีเปรย์กอดมีเปรย์ลำเมาจ้าเจอเพียงอ้อมบนบ่อบนโต๊ะปีชนะปีบนปียังอัดได้ไหมโจรก็ช่วยกำลังตามระยะอัตมัยมาก็ช่วยทุกคนก็เติร์ตลอดเป็นฟิลิปปินส์เองจำเป็นต้องพัฒนาการก็เติร์ตเติร์ตหลายเซตเตียดจำอัตเตอร์ได้ก็เตรียมแก่ก็เติร์ตเตียดจำยกน้องหน้าเป็นแต่ม้วนคืออ่อนลิงเมียนแต่ยกพี่เนี่ยใดให้ลูกรู้จำรักเบอร์การในสมาร์ตันให้ยกเมียนโกนให้ยกเมียนสาราเรียนให้ยกเมืองแพร่ลงจะลงเป็นแล้วยกมันเต้นรู้ยกผีบ้าครั้งยกอัดดมใหญ่ตามแน่แน่ยกอัดอาเตอร์ตามเกตให้ยกคอดยกผีบ้าให้ช่วยยกคอดเพิ่มไปเตี้ยอัดดมเตะปั้นได้ยกอัดคนแปลคนพันธการแต่อัดเรียนจอมบอสจะอัดเป็นช่องการการผีบ้ายกอัดเป็นไงที่เราไปโชว์ให้คนไทยเนี่ยเราไปเตี้ยการใจกลุ่มไอ้ยกนึกปังไปเตอร์เกย์โดยยืนวอเตอร์มีไอรวมตึงบนหัวตึงเด็กตึงแก่แต่ยังเอาคุณป้องในเปรียบบางโรงเรียนเป็นนักชี้แจงภาษาจีนการเราสำหรับแข่งดียังเอาคุณป้องให้ประกอบมาติดยืนก็เอาคุณเปรียบเปรียบบางเราช่วยยืนตรงเดินแทนแล้วเปรียบยังโชว์ให้จับอันโชว์บางให้ต้องก็เป็นชุดใส่สะอาดเหมือนเด็กได้จิ้มไปสกัดจนให้เราสำแข่งคืออะไรล่ะจ้ะเนี่ยชุดไรเนี่ยก็จะแกะช่วยในบางประเทศยังในช่วงปีก่อนเราไปแต่เราก็สละเจ็ดมาแล้วก็เถื่อนก็ไปสละแทนมีรูปก็เราโค้ดเยอะก็ผิดบาปมาช่วยเย็นใจแจ้งก็ได้ครบเพียแต่ก็มีพีพผิดเรียงเรียงครูแล้วก็จะได้เรียงครูได้แซ่บสอบคุ้มยิ่งโจทย์แจ้งยังอ้อมบนร้องสำหรับการอ้อมจ้าแต่อ้อมมีประวัติตั้งแต่ช่วงปีก่อนผมเปิดเราหดเอาชั่งตีแบบไทยนี่จะที่มาตบบุญชั่งไฮรีแอชั่งแต่ยกการตัวชั่งสวามไม่คือมาตบบุญชั่งไฮไอ้ดิฉันจะได้ภาษาทางของการน้อยเยอะแต่บุกรุ่นปีกรุ่นก็คือเจียนเนื้อเชียมเจียตัดจัดเจียแบนโดเจียสิกาได้สบายในความบางของข้าวทงชนมวยนี่เจียจิ๋วเพียงแรงบะออกมีนกวาดเตยยึดออกมีนไทยมีใดจะยึดออกคนแพร่ได้ยึดมีนฟ้อได้เจียโป๊กไทยอะไรที่ความรู้เหนืออเมริกาไทยความนักปุ๋ยเจียเหมือนเต้นความจำมองเคยเป็นอะไรยึดทอดลูกเอาจะกับยงความทางเหมือนนักสมานทางทงชนมแต่เอาเป็ดเอาเปาะปีมอนตู้ตู้แต่ก็เหมือนนักสมานให้ประบาลพูดงานออกชาแต่เราก็โอนออกเนี่ยจะให้ยงส่งทุเรียนได้ปีมอนเราเป็ดยังมาสระองเล็กคือเลยทราบแต่ยงให้ครูเป็ดต้องมีใบบุญเนี่ยแต่ยังเอาคนแปรให้เสื้อมีห้าสมเนี่ยมีใบสมเนี่ยแล้วอย่างชาเลยให้เต็มยังแรงแต่ยังเหมือนนักสมานถามแล้วนี่ยังมองเมื่อมาลองเตี้ยยังมาเมื่อสาวแบบเลยเพราะแต่ยังจำเมียทำเป็ดยังมองเมื่อมาลองเตี้ยเพื่อนต้องหล่อมันเต้นยืนเป็นสัมจีบใบรอยเนี้ยยืนเป็นครูดับฟังเนี้ยหายยืนเป็นครูชุดดอกดาวแต่ไปสุดเนี้ยไอ้เลยดีโดยเฉพาะเพื่อนตรงหล่อหายยืนเข้าสารรงการพระองค์ในสมองแม่ตายเลยชาหายยืนออกคนพร้อมยืนครูชุดดอกเลี้ยงจากปีชนะได้ยกมันผู้ได้ไปอ่านฟ้าผู้ยืนอาการบางผู้บูชาที่ยืนมีการจุดจุดดอกแต่ดอกเลือดหายหายดอกเลือดนุ๊กคือบางคนที่ชาเอาเป็นบัตเต้บัตเซนเซบัตเข้ามาเข้าในที่มันนั่นคือบัตมุ้ยหรือบัตปีแต่ปัจจุบันตอนแรกที่ตุ้งเต้คือมุกนาทีนี้บัตยังเรียบร้อยมากคือยังเรียบร้อยนำจีบีนำจีบีจำได้ตั้งแต่เนี่ยเป็นเต้แต่ยังเอาตัวป้อนแต่ปวดในรูจ้าคือปวดตอนแต่งงานจ้าให้ยังเอาตัวป้อนในรูป้อนมาปีเอายังมีสนามปีคือสามแค่ในที่มุ้ยหรือปีให้ก่อนในตามพุ่มมาแล้วได้ยินตามมาพักก่อนในเดซ่าแต่โดยเปรย์ของโปรแต่จำบางคนเป็นช่วยผมมากแต่จำนวนบางคนเป็นยูเซนเตอร์ได้ยังของโปรอาศัยทางการเชื่อมยังมีตามหลายตะบูนให้ที่มันยังเป็นผมมวยแต่แล้วยังขาดออกฟีเจนเวนจะให้ยังออกคนป้องกับจำมาเจนติกรมชนงหรือว่าเยอะคือจะกรมชนงด่านไอเกเรียยังออกเมียนตัวลอยสะพอนมาปีบอลเต้ยังออกตัวสนาซงลอยหรือว่าอย่างนั้นเต้แต่คือจะถ่ายการแต่งสร้างหรือว่าเปรย์องค์มาจากไอเกเรียซึ่งเป็นการและตรงควบคุมทุกอย่างทีมรวมในรูปภาพที่ใจกระตัวเยอะทีกระทันเยอะคือจีเนตจำสมลอยเกลือมวยกับเซลไวก้าสมเกลือไอ้จำตัวใต้หนุ่มอ้อมก็แปรจัดบอสฟังไม่หนุ่มแผ่นอ้อมจัดสฟังไม่ย้อมให้หนุ่มย้อมคือยังมันจัดทีแทนย้อมอ้อมจำบอกราวมนุษย์ย้อมอ้อมจำเลือกราวมนุษย์ย้อมจำไอ้กระดิ่งที่จีรุ่งจัดมวยและย้อมมันเคลียร์ที่ให้สมแปรระหูที่มีชอบเยอะ
ือบาเมนตัวไปจะยังมีติดตัวยังมีถนนติดตัวแต่เป็นที่จำให้กับสมองตรองมรหุนอาคียังทนายจูรอปวนก็เลยนั่งทำการช่วยทนายเจริญรู้ปวนได้ครบสอบแบบยามแต่ผลกุมบางแต่งออกนี่คือจีบเพียบออกจากว่าเป็นสุดสั้นหายยังบางสระอังเล็กจีบทีมวยดำไปยังบางสายดำดำละอ้อบางสิ่งจีบยังบางสระอังเล็กเนี่ยยังออกมีทีมวยพิษอังเล็กคือจีบพิษอังเล็กยังดำชิบะทางที่ผมลงเจอแกเอาดีที่สุดแต่ทุนลงในยังอาชีพช่วยมองโอนยังไม่จบในนาทีนี้สุดแต่การใจมองมีสนาออมเลยอย่างออมไปยังออมมีบางที่สาวออมเลยที่ยังออกสปอร์ตมองโอนได้ช่วยยังออมอ่างเติมสารหนึ่งออกตามภูมิมาเตะจะมองโอนที่ตั้งแต่มาบอกนาเตะไปยังออกคนแฝดได้ตรงบางอายุมีสนาเรียนที่เอาไว้ในภูมิอ่างบางปลาจากโบมาหนึ่งจะให้ยังออมคนของยังก็มีอันนี้ยังไปใช้ช่วยงานนี้หรือว่าคนชนบทติดแต่ยังมีคือแข่งชันดอกแข่งสุดที่ยังมองในภาษาออมเลยอาเรียนแข่งสารตที่ให้นักจังน้องสมนักดอกแต่แต่มาร้องเมาเซ็นเซ่ยังเป็นความเป็นที่ช่วยที่ไหนจะให้ยังก็อ้อมแต่ดอกมากมากนักชมชมยืนชันชันค่ะแต่ความบางเมียนการเรียนการปีสามเต้กว่ามีอยู่จนมาโรงเรียนในสาราเรียนกว่าบางสายดำนังล้อมันติดแสตรงกันได้นะแต่บองโอนบางเต้บองโอนมาเพื่อชีพลื้อเจียมเปิลแต่ไปเอามีจิตใจแต่ดอกผูกเกย์อย่างล้อยังก็จะสารกันเต้แต่ยังคือจะคงชมเซบาดีกี่ไฮเออร์เซลคงชมดีไฮเออร์กาลิกาตุ้ยตุ้ยในกรุ๊ปอะไรแต่งอ้อได้ลงไปอ้อจุ่มจมเลี้ยงไก่แต่งมูลแผ่นใดเดียบางรูแจกให้ยังกองยังอ้อคนฟ้องยังเป็นการอ้อจุ่มรมมาชนะมีปีทองแจกให้ไปยังมีจนมีเตี้ยลงไปทองพอแต่อ้อยร่มหลังเสลี่ยล้วนให้ยังยังไปยังการที่โดยกองสะหมักกองสะประธานอะไรก็ทำเสร็จเลยแต่ไหนการที่เจอโดยซาแต่ยังเพื่อเราไปใส่ดำนังล้อให้ไปมีไฟสกัดจนเมาไอ้เจอให้ยังมีถนัดเอาไปมีไฟแหน่คนใต้ถนัดห้องนั่นแต่ไล่ให้นั่นแหละครูอาบิเกนนั่นก็ดักแปะกระดาษมาเนี่ยได้ใส่เดี๋ยวเราไปมันตกจะให้ห้องเนี่ยเป็นนั่นไอ้นั่นมันตกทุกคราวยังมีเราไปไปหาหายยังออกคนแต่รอครูครูได้กว่าบางโรงเรียนคือมีเราไปไล่เอ็มเอ็มให้นักเชื่ออาบิเกนส่งแต่ละสมาคมคนใต้ตัวไอ้การบริโภคแม่จับจังไงเฉียวเต็มไปชั่วปวดชั่วจามีบาปมันเต็มตาแต่ก็หล่อช่วยเยอะเลยสารตายการนี้เติมอันคนโกงสำหรับครูครูบอเต็มปานใดจากเช่นเงินออกคนต่อมันเต็มสำหรับแต่เป็นตุกสมองตรองแต่ตัวมันช่วยการออกจ้ายงจอมออกคนอย่างคันตลอดบองโอนปุ่มไม้บองโอนแต่ออกนี่บางสิ่งจะออกในปุ่มไม้บองโอนแต่ออกนี่เลยถึงจุดแต่ออกนี่เต้ยังออกเมียนไทยนี้ยังออกอาชโชบ้านให้ยังออกอาเยี่ยมชมชนบริการบ้านใดให้ยังออกกุ้งสำหรับเนี่ยได้สมอตรองแบบมีจุดไหนในการทานนักการและกุ้งกุ้งที่ทำในการเราทำชนบนี้เมียนไทยได้บองโอนแต่จุ้ยมีจุดไหนมาโหดอุ้งหอโดยเชียร์โดยเชียร์แก่โดยเชียร์ของเราตรงครึ่งแต่ออกนี้สเตอร์เชียร์ตึกเจ็ดบองบองโอนในรูปที่สำหรับสารการแปลอ่อนสะอาดสาวเกย์ได้บอกโอนกุ้ยคือมีจุดไหนแต่งออกจังนั้นไปเลยยังมองเต้ตรงไหนนี่ยังต้องหาอิสเปรีไมโฮมจุดเต้ของบอกยมมีกรุ๊ปยมมีจุดไหนกรุ๊ปแต่งออกไปเลยเรียนคือมีจุดไหนแต่งออกจังยังช่วยที่ไทยสายของชนมนี้บางตอนเรียนบางใบสารของการออกไปเราคุ้มพอดเนี่ยบาร์สันจีแปรตรงเล็กร้องตรงไอ้เคยเยอะเคยโตยังเคยทานตาตรงสอบหาแต่อย่างนาตาตรงยังสอบกันนาตาตรงสบายใจกันนาแต่เคยโกนร้องแต่รุ่นเราจะปล่อยส้มแต่สำนักที่ได้อบอุ่นอย่างนี้ให้แดงแข่สร้างที่ตะวันตะเมาให้ยื่นเราแต่บอกต่ออ้อมคุณเป้สำหรับบ้องโอนแต่มีเพียบสมองตรองที่วิเศษสำหรับครูซาบังกรบังมงส่งกลับเชิญแล้วก่อนที่ครูซาได้สมองตรองตามที่จะนอนแล้วยานหนึ่งอันนี้จากที่เราโชว์ให้ฟินิชยังส่งไว้เราโชว์ได้แต่ก็คือเกลี่ยได้ทางการที่จะลองมันเลยยิ่งเราคงเราจะต้องเรียกซาเราคงต้องแข่งจะเอาคนแทนแต่การคุยโต้ไฮเย็นจะเอาคนฟ้องต้องโตปีชุมนกใหม่คือมีอันเดรมีมาชิวจะส่งที่เขาโชว์ดิจะก็ต้องยืนถึงรอได้มาดูคู่ยืนมาเราให้ใครจะเล่นแค่ไหนแต่โทษอะไรจะเอาคนฟ้องคนเต้นได้ก็ชี้ชุมในเราท้องสำคัญสำหรับคนชุมนกไม่ดีอะไรนี่เราไม่ยืนช่องมันจะตัดจะได้ยืนช่องอ๋อคนนอนเนี่ยพิเศษว่ายังได้ก็บางได้บองคนเต้นเชียร์ก็ได้บองคู่สร้างก็ได้ก็จองมาช่วยยืมคือยืมมีการเดินตัดเจ็ดในการสื่อสารติดตัวแต่ตรงนั้นบางมวยยืมจองของโค้ชูน้องที่งานก็สะอาดคือไลลาและเจนโดรเ
ีไรแกเอาจริงเชิญชมเชิญรู้ชมนะชีเนี่ยช่วยสกุลอะไรอะไรได้จะอะไรได้ประมาณชั่วโมงไหนได้นาทีนี้ 7 years จำเป็นชั่วโมงอะไรประมาณนาทีนี้เป็นชั่วโมงให้นักศึกษาไหนให้นักเรียนวันนี้จะลงสมานชุดหางโกลังในนายตับนี่ตอนนี้บ้านนายน้องเลยนี่คือที่ปันสัตว์สาวนะฮะ certificate of appreciation ไอ้ตรงนี้บ้านจะเซ็นฮะ because you have listened to a call of God to serve His church in Cambodia คือพวกแต่เนี่ยมาตับของพวกการประหารของเปรี้ยมองผมรักของเกี่ยวกับมองตรงในความประเด็นการเมืองWith us as another family far from your country, but to not, mà nơi chưa có cô sai thì mua dư nơi hai ngày trên biển của tên là bằng nuôi nó. To make changes in many lives of moms, couples, and young people, and to draw them closer to our Savior Lord Jesus Christ. But to នៅនេះបានប្រាប់ថាគាត់បានផ្លាប់នោមរបស់ជីច្រើនហើយនាំឲ្យម្ដាយម្ដាយត្រង់ព្រះយេស៊ូវហើយនៅយុគជនជីច្រើនបានចូលទៅត្រង់ព្រះយេស៊ូវឆ្នាំ we award this certificate of appreciation to you as a missionary to Phnom Penh Cambodia Miss Laila Alejandro Thank you very much, and to God be the glory.